코골이를 현저하게 개선하는 테이핑 방법 저희가 알아봤습니다. 근데 몽신께서 여기에 더해서 한 가지를 더 알려주신다고요? 코골이 운동법이 있습니다. 네. 저희들 구강 구조나 그 혀 뿌리의 그 구조들을 조금 더 튼튼하게 하기 위해서 일단 코골이 운동법이 있는데 첫 번째 여러분 모두 좀 따라 해주시면 좀 더 습득하기 좋을 것 같아요. 혀 뿌리를 튼튼하게 하는 방법입니까? 네네네. 네. 그림에 보시면 혀 끝을 입천장 안쪽에 댄 후 입천장 뒤쪽으로 20번을 쓸어내린다. 그러니까 앞에서 뒤로 혀 뿌리에 힘을 좀 많이 주고 하세요. 혀가 이렇게 좀 단단해지고 그걸 통해서 혀 뿌리의 근육이 좀 강화되기 위해서. 그래서 20회라는 것은 지속적으로 완전히 힘을 가해서 20번을 해주시는 거예요. 두 번째는 혓바닥 전체를 입천장에 대고 20번을 세게 누른다. 그러니까 이 혀를 가지고 이 위쪽에 입천장을 들어 올린다는 혀 느낌으로. 전체 면을 가지고 네, 네. 입천장을 이렇게요. 들어 올린다. 들어 올린다는 느낌으로 20회를 시작하는 거고요. 그다음 마지막 방법은 혀 뿌리를 이제 혀 끝을 아랫니 쪽에 대면서 혀 뒷부분이 이 긴장이 오게끔 계속 강하게 밀어주는 거죠. 바깥으로. 네. 이렇게. 힘을 좀 많이 주시면서 하는 게 좋습니다. 그다음에 지금 그림엔 없지만 입을 크게 벌리고 아 하는 소리를 아 하는 소리라는 얘기는 저 안쪽에 기도 공간이 정말로 이따만해지게 실제로 네, 우리 정은아 MC처럼 네. 사실 입을 벌리기엔 조금 쑥스럽잖아요. 그래서 운전 중이나 혼자 있을 때, 혼자 있을 때. 기름이 일릴 때 가만히 계시지 말고 네. 그 네 가지 운동을 20회씩 반복하시면 예. 건강에도 좋고 지루하지도 않고 졸리지도 않고 좋을 것 같아요. 근데 잠깐 몇 번만 했는데도 이 귀부터 여기 근육까지, 목 근육까지 다 자극이 되면서 상당히 개운해지고 눈이 밝아지는 그런 느낌이에요. 예. 자, 이 운동이 사실은 효과적이다라는 연구 결과도 있습니다. 그래요? 브라질의 상파울로 대학에서 연구를 했는데요. 이 수면 무호흡증이 있는 사람 39명을 대상으로 이 운동을 시키고 매일 시키고 어떻게 됐느냐를 비교를 했어요. 그래서 매일 한 그룹은 코골이가 36%나 줄었고 그다음에 코골이의 그 크기가 있잖아요. 소리 크기가 50%가 넘게 줄었다고 확인을 했습니다. 혀 운동만 했는데도 이렇게 많이 줄었다니까 여러분들도 오늘 배우셨으니까 코골이 있으신 분들 또 수면무호흡증 있으신 분들은 자주 좀 하시면 좋을 것 같습니다. 첫 번째부터 저희가 여러 번은 못다가 한 5번 정도씩 네. 해보면 어떨까 싶습니다. 자, 1번입니다. 자, 이건 기도를 넓히고 혀 뿌리를 강하게 하는 운동이에요. 네. 자, 따라하세요. 자, 혀끝을 천장에 대고 앞에서 뒤쪽으로 쭉 셋, 넷, 오케이, 5번. 각자 이렇게 하셨어요? 네. 자, 2번입니다. 설명과 함께 다시. 혓바닥 전체를 천장을 입천장에 대고 들어. 위에 입천장을 들어 올리는 느낌으로 5번 따라 하겠습니다. 하나, 턱이 빠지진 않겠죠. 둘, 셋, 넷, 다섯. 자, 세 번째 방법은 혀 끝을 아랫니 앞쪽에 댄 후 밀어요. 혀 뒷부분이 힘이 들어오게 20번씩 미는 거예요. 그러니까 강한 힘으로 밀어보세요. 틀리 있으신 분 절대로 하지 마세요. 네. 자, 형님이 먼저 제일 열심히 해야 될 사람이 안 하시고. 해자자. 자, 나눠 갖고 해. 자, 네 번째, 입을 크게, 최대한 크게, 아주 안에 공간을 기도를 최대한 넓힌다는 느낌으로 최대한 크게 하면서 오, 정은아 씨 되게 크다. 눈까지 터지는 것 같아. 네. 정말 세상에 태어나서 처음으로 혀, 뿌리 강화 운동을 해봤습니다. 이 방법이 또 코골이에 도움이 된다고 하니까 해보시죠. 예.